హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఓల్డ్ గోండి సాంగ్ మీద ఉంటుంది. రే రే రామ్జీ అని ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, వీడియో చూసి వెళ్ళిపోకుండా లైక్ కొట్టండి ఫ్రెండ్స్. నా కోసం చాలామంది చూస్తున్నారు కానీ లైక్ కొడతలేరు. సో లైక్ చేయండి అండ్ కామెంట్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు డెమోని చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం అస్సలే మర్చిపోకండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం ఫోటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటో కన్ఫ్యూజ్ కాకుండా మంచిగా మొత్తం ఫొటోస్ని 1 by 1 టోటల్ యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మనం షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 1 2 3 ఫొటోస్ ఉంటాయి. సో ముందుగా ఈ లాంగ్ ఫోటోని కాపీ చేసుకుందాం. ఈ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఈ ఎఫెక్ట్కి ఓన్లీ 2 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఆ 2 ఫొటోస్ని యాడ్ చేస్తే చాలు. ఫస్ట్ ఫోటో ఇక్కడ ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో ఉంటుంది. ఆ ఫోటోని యాడ్ చేసుకుంటే కంప్లీట్. ఈ ఫోటో 22 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ లాంగ్ ఫోటోని యాడ్ చేసుకోండి. ఈ ఫోటోని పేస్ట్. సో 2 ఫొటోస్ అయిపోయింది కదా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, అలాగే ఫాలో అవ్వండి. సో ఇక్కడ నుంచి 3 సెకండ్ నుంచి కంప్లీట్ 3 సెకండ్ నుంచి పేస్ట్. కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి కదా ఫ్రెండ్స్, ఆ ఫొటోస్ని యాడ్ చేసుకోండి. 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు ఒక్కటే ప్రాసెస్. 1 by 1 మొత్తం ఫొటోస్ని ఇలా పేస్ట్ చేసుకోండి. సింపుల్ ఫ్రెండ్స్. వీడియో ఈజీగా ఉంటుంది కానీ కొంచెం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ఇలా 1 by 1 మొత్తం చివరి వరకు యాడ్ చేసుకోండి. సో మొత్తం చివరి వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. 2 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్. ఇక్కడ నుంచి 2 ఫొటోస్ వస్తాయి. 2 ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటో మధ్యలో వదిలేసి మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. ఇలా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్. చివరి వరకు 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో వదిలేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. అంతే ఫ్రెండ్స్. ఇలా కంటిన్యూగా 1 by 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టకుండా వెళ్ళిపోకండి ప్లీజ్ నా కోసం. సో ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా చివరి వరకు 1 by 1 ఫొటోస్ని మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా 2 ఫొటోస్ పేస్ట్ అండ్ ఒక ఫోటో వదిలేసేయాలి. మధ్యలో ఈ ఫోటో యాడ్ చేసుకున్నాం కదా, దానికోసం అది వదిలేసేసేయాలి. సో ఫ్రెండ్స్, నేను చెప్పిన ప్రాసెస్ అర్థమైంది అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి.
అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేయకుండా వెళ్ళిపోకండి. నా కోసం సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇలా మొత్తం 1 బై 1 మొత్తం కంప్లీట్ చేసుకోండి. సేక్ ఎఫెక్ట్ పెట్టి మళ్ళీ బ్యాక్ వచ్చి ఇప్పుడు కలర్ యాడ్ చేద్దాం. మీకు కలర్ కావాలంటే వేసుకోవచ్చు, లేదంటే లేదు, మీ ఇష్టం అది. 3 లేయర్స్ ఉంటాయి, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ 5 సెకండ్లో పేస్ట్ చేసుకోండి. సింపుల్ ఫ్రెండ్స్, ఇలా వచ్చేస్తుంది. సో చూసారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఫ్రెండ్స్, ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.